าน หื้อมีความสุขก๋าย สุขใจ๋ สุขก๋ายนั้นหื้อปราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋หื้อปราศจากความโลภ ความโกรธ ความหลง ความอิจฉาต๋าร้อน ความชิงดีชิงเด่นซึ่งกั๋นและกั๋น ขอหื้อความสุขอันสมบูรณ์นี้มาบังเกิดกับต้านผู้ฟังทุกท่านตลอดกาลนาน วันนี้ได้มีโอกาสมาปะมาปบกับปี้น้องวงศาคณาญาติตังหลาย เหมือนกู้วันกู้วัน เพราะว่าเป๋นหน้าตี้ตี้จ๋ำเป๋นจะต้องเอาธรรมะมาเผยแผ่ หื้อต้านตังหลายได้มีความเข้าใจ๋ ความจริงก๋านเผยแผ่ธรรมะในตางพระพุทธศาสนาก็มีมาเมินแล้ว พระพุทธศาสนาจะอยู่ได้กำบ้านกำเมืองตลอด 5,000 พระวรรษา บ่ใจ้อยู่ตี้มีตุ๊เจ้าพระนายอย่างเดียว บ่ใจ้มีก้าวัดวาอารามพระธาตุพระเจดีย์พุทธรูปอย่างเดียว บ่ใจ้มีก้าศาสนพิธี มีก๋านบวชก๋านเป๊กอย่างเดียว พระพุทธศาสนาจะอยู่กำบ้านกำเมืองกำโลกได้ เพราะศาสนธรรมคือกำสอน คนเฮามีศีล มีธรรม ก้ากฎหมายบ้านกฎหมายเมืองก็เอากั๋นบ่ใค่อยู่ ต้องมีศีลมีธรรมตวย เพราะฉะนั้นพระสงฆ์พระเจ้าตังหลายจึงตื่นตั๋วกั๋น ออกเผยแผ่ศีลธรรมกรรมฐานกั๋น จะหันว่าสถานีวิทยุต่างๆ มีก๋านประกาศธรรมกั๋นนักหนาปาป้าน เปื้อหื้อคนได้เข้าใจ๋ในธรรม แล้วจะได้ปฏิบัติธรรม เพราะฉะนั้นจึงมีรายก๋านเกิดขึ้น ก่อนตี้จะได้ดำเนินรายก๋านนี้ ขอเจิญจวนปี้น้องวงศาคณาญาติตังหลาย ไหว้พระเจ้า พระธรรม พระสงฆ์ หื้อเป๋นสิริมงคลกับตั๋วกับครอบครัวเหียก่อนเน่อ ว่าตวยเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ อันนี้ตุ๊ลุงว่าคนเดียวเน่อ เพราะนำ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลัง กะโรมาเส ว่าพร้อมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ดังตี้ตุ๊ลุงได้กล่าวไว้ว่า มีวัด มีพิธีกรรม และมีตุ๊เจ้าพระนาย สามอย่างนี้ยังบ่จ๋ำเป๋นเตื้อ ตี้จ๋ำเป๋นตี้สุดก็คือศาสนธรรม ฮัลโหล ครับ ฮะ ไหว้พระแล้วบ่ ครับผม บุญธรรมอะ บ้านล่องครับ อ๋อ ล่องก่อข้าวอะ ครับ เรียกพวกให้เข้าครับ นึ่งข้าวไว้ครับ เออ ยินดีเนอะ ครับผม อย่าไปลืมใส่ข้าวพระเจ้าเนอะ ครับผม เออ ใช่อย่าง ดังตี้กล่าวแล้วว่า จะต้องมีแถมอย่างนึ่งคือศาสนธรรม เออ บ่ใจ้ ถ้าใจ๋บ่เซอกับวัดกับวาแล้ว กับศาสนา กับกิ๋น กับตาน กับหยังสะปะสะปืนหมู่เนี่ย อยู่แม้วัดก็บ่มีประโยชน์ ดังนี้เป๋นต้น เพราะฉะนั้นธรรมะจึงมีความจ๋ำเป๋น วันนี้จะเอากำบ่าเก่า มาเล่าหื้อปี้น้องวงศาคณาญาติฟัง กำโบราณเป๋นกำค่าวของพญาพรหม เปิ้นได้ก๊อนได้ไก๊ไว้ เป๋นค่าวเป๋นเครือว่า เปอะเปิกนั้น น้ำหากปาเป๋น เอาน้ำใสเย็น ซ่วยเปอะจิ่งเสี้ยง ปี้น้องกั๋นเหมือนมีดขี้เมี่ยง ฝนแล้วหากตึงมี หื้อเจ้าตี้ฮัก ใก้อดขันตี หื้อแป๋งใจ๋ดี เหมือนน้ำตังห้า ฟังแล้วจะบ่เข้าใจ๋ บางคนก็อาจจะเข้าใจ๋ เปอะเปิกนั้นน้ำหากปาเป๋น คือหมายความว่าอย่างใด ตี้เข้าใจ๋ก็เข้าใจ๋ไปแล้ว คือว่าขี้เปอะเนี่ย ขี้ดินธรรมดาเนี่ย เฮาจะเยียะใดหื้อมันเป๋นขี้เปอะ ง่ายน้อยเดียว เอาน้ำเข้าใส่ เนี่ย เปอะเปิกนั้นน้ำหากปาเป๋น ถ้าฝนบ่ตกมา น้ำบ่เซาะมาก็บ่มีขี้เปอะ เป๋นดินเป๋นฝุ่นจุ้งๆ เนี่ย เปอะเปิกนั้นน้ำหากปาเป๋น ขี้เปอะเนี่ยเป๋นเพราะน้ำ แล้วเมื่อขี้เปอะติดต๋ามแข้งต๋ามขาต๋ามเนื้อต๋ามตั๋ว เนี่ยจะใดจะหื้อมันออก เปิ้นก็บอกว่า เอาน้ำใสเย็น ซ่วยเปอะจิ่งเสี้ยง เอาน้ำเนี่ยล้างแถม ขี้เปอะจึงหมดออก ซ่วยเปอะ ล้างเปอะออก อันนี้เปิ้นเป๋นกำแรกตี้เปิ้นบอกไว้ว่า คนเฮามันเกิดกับกั๋น ก็เพราะน้ำ เจื้อเหือดใคร เป๋นปี้เป๋นน้องกั๋น ก็เพราะป้อเพราะแม่ เพราะวงศาคณาญาติ หมู่เดียวกั๋นเนี่ยทำหื้อเป๋น ถ้าจะหื้อมันผิดมันเถียงกั๋น ก็เอาน้ำเนี่ยมาล้างหื้อมันใสสะอาด ก็ถูกก็ลงกั๋นได้ น้ำจิตน้ำใจ๋เนี่ย ปี้น้องผิดกั๋นเหมือนมีดขี้เมี่ยง ฝนแล้วหากตึงมี ปี้น้องกั๋น ปี้น้องกั๋นเนี่ยเหมือนมีดขี้เมี่ยง ขี้เมี่ยงก็ขอสนิม มีดนั่นก็เป๋นเหล็ก ฝนละไว้ เอาผ้าเขาเจ็ดไว้ เอาน้ำมันเขาเจ็ดไว้ เอาใส่ฝักไว้ เมินเข้าเมินเข้าก็น้ำมันหมด ขี้เมี่ยงเกิดแถมเมาะ มันตึงละกั๋นบ่ได้ อันนี้เป๋นกำโบราณตี้เปิ้นว่าไว้ ตุ๊ลุงนำมาเสนอ ศรัทธากับตุ๊เจ้าก็เหมือนมีดกับขี้เมี่ยง ปี้น้องกั๋นก็มีดกับขี้เมี่ยง ป้อกับลูก แม่กับลูกก็มีดกับขี้เมี่ยง มันตึงติดกั๋นนะ มันละกั๋นบ่ได้ จั่งใดจั่งใดเปิ้นก็ตึงว่าลูกเฮาอยู่ ถ้าเขาว่าลูกหมูลูกหมา เฮาก็บ่ชอบแหละเมาะ มันบ่ดีแสนบ่ดีก็ลูกเฮาอยู่ มีดกับขี้เมี่ยงมันอยู่กับกั๋น ขี้เมี่ยงก็คือสนิมนั่นเน่อ ตางบ้านเฮาว่าขี้เมี่ยง ตางไทยว่าขี้สนิม ศรัทธากับตุ๊เจ้า ก็เหมือนมีดกับขี้เมี่ยงนะ ตุ๊เจ้ากับศรัทธาก็ต้องเปิ้งปะอาศัยกั๋น แก่บ้านกำนันก็เปิ้งจาวบ้าน จาวบ้านก็เปิ้งแก่บ้านกำนัน ในกรณีตี้เปิ้นเลือกผู้แทนแล้วบ่ไปโดยเปิ้น สละสิทธิ์ อันนี้คือคนกึ๊ดบ่ถูก เปิ้นถึงบอกว่าไปหั้น จะเอาก็ได้ บ่เอาก็ได้ จะเอาใผก็ได้ บ่เอาใผก็ได้ บางคนก็ไป บ่เอาใผสักคนก็มี อันเนี้ยทำถูกต้องละ ไปหั้นเต๊อะ ใจ๊สิทธิ์ใจ๊เสียงตั๋วเก่า เฮาว่าเฮาบ่เปิ้งเขา บ่ได้นะ ปี้น้องตังหลาย ไปเลือกเขาหยัง อย่างหมู่เนี้ย มันตึงเปิ้งปะอาศัยกั๋นอยู่ จะไปว่าบ่อ่อนหาใผเต๊อะ มันตึงอ่อนหากั๋น มีก้าต้นไม้บ่มีน้ำมีอากาศ มันก็อยู่บ่ได้ มีก้าน้ำมีก้าอากาศ บ่มีต้นไม้มันก็บ่จุ่มจื้น มันก็บ่ชื้น มันฮักษากั๋นไว้ หวั่นกั๋นไปหวั่นกั๋นมา ดินน้ำไฟลม เปิ้งปะอาศัยกั๋นไปกั๋นมา อันนี้ขอฝากหื้อกับปี้กับน้องตังหลาย ได้ฮับทราบว่า บ่อ่อนหาใผ บ่เปิ้งใผ อย่างหมู่เนี้ย อย่าไปสากะตะตั๋วอวดตั๋วอย่างอั้น ต้องเปิ้ง ธรรมะธัมโมก็ต้องเปิ้งปะอาศัยกั๋น มีก้าตุ๊เจ้าเตสน์อย่างเดียว บ่มีใผฟัง บ่ได้ประโยชน์หยัง มีก้าคนฟัง บ่มีคนเตสน์ ก็บ่ฮู้สักเตื้อ เกลือกา พริกกา ปิกา น้ำป๋ากา ฮ้ากา หอมบั่วหอมเตียมกา พริกแต้ พริกอะหยังหมู่นี้ มันเปิ้งปะอาศัยกั๋นหมดอะ มีก้าพริกบ่มีเกลือ มันก็เผ็ด มีก้าเกลือก็เก็มอย่างเดียว บ่เผ็ดตวย มันต้องเปิ้งปะอาศัยกั๋นทุกอย่าง เพราะนั้นเปิ้นตึงว่า เอาน้ำใสเย็นล้างเปอะจึ่งเสี้ยง ปี้น้องกั๋นเหมือนมีดขี้เมี่ยง ฝนแล้วหากตึงมี ยังมีต่อไปแถมวันพูก ตุ๊ลุงจะนำมาเสนอ ว่าเจ้าตี้ฮักไหว้อดขันตี หื้อแป๋งใจ๋ดีเหมือนน้ำตังห้า อันนี้จะเอาไว้วันพูก วันนี้ยุติเต้าอี้ก่อน จะนำเอาธรรมะมาเสนอหื้อปี้น้องตังหลายได้ฟัง เป๋นกำสั่งสอน เป๋นกำสั่งกำสอนในตางพระพุทธศาสนา ข้อนี้ได้ฮู้สึกว่าจะเป๋นธรรมะจั๊นสูงขึ้นแถมหน้อย จะเป๋นรากหญ้าก็บ่ใจ้ จะเป๋นต้นหญ้าละกำนี้ ขึ้นสูงขึ้นแถมหน้อย แล้วตุ๊ลุงจะนำมาอธิบายเปรียบเทียบหื้อเข้าใจ๋ง่ายๆ คนเฮานี่กึ๊ดใจ๋ว่าต๋ายละ เอาติ๊กๆ บ่ต๋ายละ ต๋ำแหน่งยศถาบรรดาศักดิ์ ใผได้ก็จ้าง บ่ได้ก็จ้าง ตั๋วเองจะเอาอยู่คนเดียว นึกว่าบ่ต๋ายละเอี้ย จะเอาอยู่คนเดียว สังเกตผ่อเต๊อะ นั่งท่ารถสามคนสี่คน กองรถมา ขอไปตวยคนเอี้ย สามคนสี่คนนั้นบ่ผ่อละ จะไปตั๋วคนเดียว สังเกตผ่อเต๊อะ ตุ๊ลุงนี่สังเกต ข้ามเฮือ แต่ก่อนนี้เปิ้นข้ามเฮือข้ามปิง ก่อนเฮือมาจอดแล้ว ไปตวยคนเอี้ย เฮ้ ขึ้นลิฟต์ก็อย่างนั้นน่ะ ไปตวยกั๋นเป๋นหมู่ ขึ้นลิฟต์ตี้ขึ้นตี้สูงๆ ขึ้นตวยคน หมู่ตี้ไปตวยกั๋นนั้นละเปิ้นเหียหมด อันนี้คือคนตี้นึกว่าตั๋วบ่ต๋าย บ่เจ็บ บ่เป๋นหยังละ จะดีอย่างคนเดียว จะเอาดีอย่างคนเดียว บ่ผ่อคนอื่น เปิ้นอุปมาว่าอย่างอี้นะ จีวิตเนี่ยมีข้อเปรียบเทียบไว้เจ็ดอย่าง ใผมีปากก๋าจดไว้เหียเน่อ ตุ๊ลุงจะนำมาเสนอ ข้อตี้นึ่ง จีวิตคนเฮานี่เหมือนน้ำค้าง เหมือนน้ำค้าง สอง จีวิตคนเฮานี่เหมือนกับฟองน้ำ บ่ใจ้ฟองน้ำเตียวล้างถ้วยนะ ปวกน้ำน่ะ ฟองน้ำน่ะ สาม เหมือนฮอยไม้ตี้ขีดลงในน้ำ เหมือนรอยไม้ตี้ขีดลงในน้ำ สี่ จีวิตนี่เปรียบเหมือนกับแม่น้ำตี้ไหลลงจากภูเขา ห้า เหมือนกับก้อนเสลด หก เหมือนกับจิ๊นเนื้อ เจ็ด เหมือนกับแม่โคตี้จะถูกเชือด จีวิตคนเฮาตี้หายใจ๋เข้าออกเข้าออกตึงวันนี่นะ ถ้าจะบ่มีในศาสนาไหนมาสอน จะมีพระพุทธศาสนาเต้าอั้นมาสอน ฟังดีๆ ใผเกยได้ยินพ่องอี้เต๊อะ อันนี้มันจะสูงหน้อย ธรรมะจั๊นสูงหน้อยก็ก้อยพิจารณาฟังไปเตื้อน้อยเตื้อน้อย แล้วเฮาจะได้ป๋งเป๋นบางสิ่งบางอย่าง ได้ป๋งอกป๋งใจ๋ เฮาจะบ่ได้ตุ๊กใจ๋นักนำไป มีบ้านเป๋นสี่ตี้ห้าตี้ บ่ได้อยู่ บ่ได้นอน ยังบ่ปอตุ๊กใจ๋จ้างคนเฝ้าแถม ไฟไหม้ใต้ลาม ต้องเสียเงินเสียทอง โอ้ สะปะสะปืน คนเฮาก็เอาติ๊กๆ อะ รถมีกั๋นบ่ปอสองกั๋นสามกั๋น ซื้อติ๊กๆ นึกว่าของนั้นจะอยู่จีรังยั่งยืนกับเฮาเต้าเฒ่าเต้าต๋าย เฮาก็เลยบ่ปลงบ่วางกั๋น เกิดความโลภ จะเอาได้คนเดียว บ่หยุดบ่ยั้ง เปิ้นจึงเปรียบว่าจีวิตเฮานี่เหมือนกับน้ำค้าง ข้อตี้นึ่ง มันบ่เหมือน น้ำค้างนะ มันบ่เหมือนน้ำในหม้อ ในไห ในแอ่ง ในห้วยตึงเฒ่า เหมือนกับน้ำค้าง บ่เหมือนมันก็ล้นละ ขอโต้ษเน่อ กับปี้น้องตังหลาย บ่เหมือนมันก็ล้นละ น้ำค้างตกลงไปละ โดยวิธีใดก็ต๋าม อุบัติเหตุ อายุยังบ่แก่บ่เฒ่าเตื้อ มอกปอฮ้ายปอดีก็ต๋ายไปเหียแล้ว โดยโรคภัยไข้เจ็บมาเบียดเบียน โดยถูกโต้ษ ถูกทัณฑกรรม ไปลักไปจก ไปก๊าของเถื่อน ก๊าผิดกฎหมาย ก๊าผิดศีลผิดธรรม ไปฆ่าเจ้าเอาของหมู่เนี้ย ขอโต้ษอย่างใหญ่เลยเน่อ หมู่นี้กึ๊ดผิด บ่ใจ้ว่า ก๋านตี้ว่าบ่หลับบ่นอน เซาะว่าหากิ๋นเป๋นความขี้โลภ บ่ใจ้อย่างอั้น คือว่าหาวิธีตางลัด รวยลัด จะเป๋นใหญ่เป๋นโตในตางลัด โดยวิธีระดมกั๋น กึ๊ดว่าจะอยู่ต่อไปแถมเป๋นร้อยปี๋ปันปี๋ แล้วก็ไปตุ๊กข์ไปยากกับสิ่งเหล่านั้น อันนี้ก็นำมาเสนอหื้อปี้น้องตังหลายได้พินิจพิจารณา ของนี้มันบ่อยู่เมินนะ อยู่เมินก็อยู่บ่ม่วน เหมือนกับเล็บมือเฮาเนี่ย ยาวไปยาวไปก็บ่ม่วนละ กดงงกดง่าง จีวิตเฮายาวไปเต้าใดก็บ่เหมือนเก่าเหมือนเดิม เฒ่าแก่แหล่หม่อนไปแล้ว เอามอกปอฮ้ายปอดี เอากู้อย่างกู้อย่าง มันจะล้มละลาย กิ๋นเงินเดือนก็กิ๋นอีก ยังไปหาอาชีพอย่างอื่นเบียดบังเอาเวลาของข้าราชการ ไปทำอย่างอื่นแถมอย่างเงี้ย มันจะล้ม อย่าไปกึ๊ดว่าเฮาจะอยู่เมินเต้าใด มอกปอฮ้ายปอดี เศรษฐกิจเพียงพอ พอเพียงอย่างในหลวงเปิ้นว่านั้นถูกต้องละ อันนี้เป๋นข้อตี้นึ่ง จีวิตเหมือนกับน้ำค้าง บ่เมินมันก็ตกไปละ จะไปเอาหยังเป๋นแต๊เป๋นว่า บำเพ็งภาวนากิ๋นตานกั๋นอย่างเดียวกั๋น หื้อมอกปอฮ้ายปอดี จะไปเอาเกินก๋ำลัง เฮาบ่มี เฮาก็ตานมอกปอฮ้ายปอดี จะไปกู้ไปยืมหมู่เปิ้นมาตาน ดอกออกผลมาเมื่อลูนเฮาจะเดือดร้อนเพราะก๋านตาน บางคนจะบ่จ่มบ่เดือด ตานก็ตานแต๊ตานว่า ยังมาป่วยอยู่ ยังมาเจ็บอยู่ ไปจ่มหื้อตานตั๋วเก่า เอามอกปอฮ้ายปอดีเยียะหยังหื้อเป๋นมัชฌิมาปฏิปทา จีวิตเฮาอยู่บ่เมิน เมินล้ำไปก็เดือดร้อน สอง จีวิตของเฮาเนี่ยเปรียบเหมือนกับฟองน้ำ ปวกน้ำ มันลอยน้ำย่งย่งย่งก็เดียวก็แตกละ มันอยู่บ่เมิน บาง เพราะเมื่อใดบ่ฮู้ วันใดบ่ฮู้ จะไปประมาท จะไปลาสา ตุ๊ลุงกึ๊ดว่าจะมีในตางพุทธศาสนาเต้าอั้น เพราะฉะนั้นพุทธศาสนานี่จึงบ่มีก๋านแข่งกั๋น บ่มีก๋านเผยแผ่ศาสนา โดยตี้ว่าเอาเป๋นเอาต๋าย เอาคนมาอยู่นักๆ เต้าใดดีเต้าอั้น บ่ใจ้อย่างอั้น ก๋านเผยแผ่พุทธศาสนา เผยแผ่หื้อคนปฏิบัติธรรม เต้าอั้นนะ หื้ออยู่ในศีลกิ๋นในธรรมเต้าอั้น บ่ใจ้ว่าเอาคนมานักๆ อย่างเดียว อันเนี้ยพุทธศาสนาจะเป๋นอย่างเอี้ย จึงสอนว่าจีวิตเนี่ยเหมือนกับฟองน้ำ เหมือนกับปวกน้ำ ปวกสบู่ ฟองสบู่เนี่ย กำเดียวก็แตกลุบๆ ละ มันบ่อยู่เมิน จะเป๋นเอาเป๋นเอาต๋าย ลองสังเกตผ่อ จาวพุทธเฮาทั่วโลก พระพุทธรูปอยู่ในถ้ำในดอย มีเจ้นป้อเจ้นแม่ละ จังเหีย เอาระเบิดไปขว้างจ๋นแหลวแล่แหลวแล่ จาวพุทธเฮาก็บ่สะเนิ่นตื่นตวงหยัง ระเบิดก็บ่ใจ้ระเบิดของเฮา พุทธรูปก็บ่ใจ้อยู่บ้านเฮา บ่ประท้วงบ่หยังสักอย่างอะ อันเนี้ยวิถีพุทธศาสนา เพราะเฮาฮู้ว่าจีวิตเฮาอยู่บ่เมิน จะไปเอาเป๋นเอาต๋ายอย่างล้ำไป เอาจ๋นเศรษฐกิจอะหยังตกต่ำ ปะตกปะเสี้ยงเดือดร้อน เปิ้นจะมาแอ่วบ้านเฮาเมืองเฮาก็แอ่วบ่ได้ละ เนี่ย กั๋วอันตราย กั๋วจะประท้วงกั๋น จะก่อม็อบก่อหยังกั๋น เอาเป๋นเอาต๋ายเกินไป ทั้งๆ ตี้เฮาบ่ได้เป๋นศัตรูกั๋นมาจาติใดเจ้นใด มาไล่ขว้างไล่บุบไล่ตี๋กั๋น หมู่นี้เป๋นต้น อันเนี้ยคือคนตี้บ่ได้เอาธรรมะตั๋วเนี้ยเข้ามาใฝ่จิตใฝ่ใจ๋ ใผจะมาอภิปราย ใผจะมาว่าหยังก็ป่อยเขาว่ากั๋น เฮามีหูก็ฟังเหีย มีต๋าก็ผ่อเหีย ในศาสนาของเฮาสอนอย่างเงี้ย มันตี้มันบุบไล่บุบไล่ตี๋กั๋น ก็กึ๊ดว่าตั๋วจะครองโลกเหียคนเดียว เป๋นใหญ่เป๋นโตเหียคนเดียว เก่งเหียคนเดียว บ่ฟังกำบ้านกำเมือง เนี่ย ตุ๊ลุงนำมาเสนอเนี่ย อย่างยากๆ เอามาเสนอแบบรากหญ้าแบบง่ายๆ จะไปเอาหยังเป๋นล้ำเป๋นเหลือ ผ่อละครหื้อผ่อจีวิต ผ่อจีวิตหื้อผ่ออย่างละคร ตี้เพลงมันว่า โลกนี้นี่ดูยิ่งดูยอกย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนเร้าใจ แสดงไปต๋ามบทต๋ามบาท บ่ใจ้เป๋นพระเอกอยู่ตลอดจาติ บ่ใจ้เป๋นคนใจ๊ตลอดจาติ บ่ใจ้จะเป๋นพระฤๅษีตลอดจาติ บ่ใจ้จะเป๋นนางเอกตลอดจาติ เปลี่ยนกั๋นไปเปลี่ยนกั๋นมา คนตี้บ่เข้าใจ๋บ่ตันก็เลยกึ๊ดว่าจะอยู่ครองโลก ครองบ้านครองเมือง หันอะหยังเอาหมด คนอื่นบ่เข้าใจ๋ ขอหื้อตั๋วได้ ครอบครัวตั๋วเองได้ก็ดีละ อันเนี้ย เฮาไปได้ยิน เฮาไปหันแล้วก็บ่สบายใจ๋ เฮียนจบแล้วไปสมัครงานไปสี่ตี้ห้าตี้ หมู่ตี้บ่ได้ก็บ่ได้ หมู่ตี้ได้ก็ได้แต๊ๆ อันเนี้ยเกินนำไป ในตี้สุดมาก็บ่มีหยังละ เข้าไปเหี้ยวปะจ๊ากั๋น จะไปเอาเป๋นเอาต๋ายอย่างแต๊เป๋นว่า จะไปเข่งไปเครียดกับมัน ข้อสาม จีวิตเฮาเนี่ยเหมือนกับฮอยไม้ตี้ขีดลงในน้ำ เหมือนกับเอามีดฟันไม้ไอ้เต๊อะ ว่าฟันน้ำไอ้เต๊อะ ฮอยไม้ฟาด ฟาดน้ำ มันบ่มีฮอย กำเดียวก็ยุบละ หายละ สูญละ ผ่อเป๋นต๊าวขุนมูลนายหลวงนั้นหลวงนี้ ตี้จื้อเสียงดังๆ แต่ก่อน ยุบยับไปหมดแล้ว บ่ฟื้นขึ้นมาแล้ว คนตี้ดังๆ แต่ก่อน ครูบานั้นครูบานี้ดังๆ แต่ก่อน เดี๋ยวยุบยับหายไปหมดละ จีวิตของเฮาก็อย่างอั้นนะ เหมือนกับมีดฟันน้ำ ไม้บุบน้ำนะ กะเดียวก็หายแล้ว สูญไปเหียแล้ว เปิ้นลือกั๋น หมอนั้นเป๋นเสือ หมอนั้นเป๋นสิงห์ ลือครูบานั้นดี ครูบานี้ดี แล้วคนเฮาก็เลยไปติดไปผันอย่างนั้น อย่างเป๋นครูบาเป๋นตุ๊เจ้าเนี่ย พอเปิ้นเคารพนับถือแล้วเอาเหียแล้ว เอาใหญ่ขึ้นใหญ่ขึ้นเหียแล้ว บ่กึ๊ดว่าจีวิตนี่มันจะบ่เมินเต้าใด บ่ได้กึ๊ดแล้ว เนี่ย ใค่เยียะจาใดก็เยียะ ใค่ทำจาใดก็ทำ นอกฮีตนอกฮอย นอกจารีตประเพณี หมู่ตี้ไปเสียผู้เสียคนก็อย่างเอี้ย กึ๊ดว่าใค่ได้เงินใค่ได้ทองเนี่ย แม่ย่าแม่ญิงเนี่ยไปขายเนื้อขายตั๋ว เอาไปเอามาไปติดโรคภัยไข้เจ็บปิ๊กมาบ้านเหีย อันเนี้ยคือความตี้จะหื้อป๊นบ้านป๊นเมือง เก่งเหลือเปิ้น ดีเหลือเปิ้น บ่จั้งบ่ย้างนั่นเอง จีวิตนี่เปรียบเหมือนกับเปิ้นเอาไม้ขีดไม้ เอาไม้ขีดน้ำ ฮอยน้ำ กำเดียวมันก็ยุบยับละ บ่มีละ จีวิตคนเฮาก็อย่างอั้น จะเอาเยียะหยังเป๋นล้ำเป๋นเหลือ หื้อเปิ้นได้ศรัทธา หื้อเปิ้นเลื่อมใส เยียะจาใดก็เยียะไปเลย แล้วก็คนอยู่ตังหลังก็นึกว่าเป๋นของดีของงาม ตุ๊ลุงยังกึ๊ดใจ๋ว่าหมู่ตี้เอาซอไปซอเนี่ย เอาไปแป๋งเพลงเนี่ย โอ้ บ่ถูกบ่เถือละ ทำนองอะหยังบ่ฮู้ สูญกั๋นปะตกปะเสี้ยง ของเก่าจัดดีแล้ว ลองฟังเต๊อะ ซอประยุกต์นี่นะ เสียดายละ บางสิ่งบางอย่างเฮาก็เสียดายไปเหียละ เพราะกึ๊ดบ่ถูกนั่นเอง ยังมีแถมหลายข้ออยู่เน่อ วันนี้ถ้าจะอธิบายตึงหมดนี่ก็ มันจะเวลามันน้อย มันจะบ่ได้อู้กั๋นแถมเมาะ คนใดตี้ยังบ่ลุกก็ลุกเหียเน่อ ลุกเน่อ ลุกเน่อ ลุกเยียะเวียกเยียะก๋าน อาบน้ำอาบท่า ชำระร่างก๋ายหื้อสะอาดหมดจดผ่องใส ลุกฟังตุ๊เจ้าเตสน์ธรรม ถามว่า มาจาก ฮัลโหล ฮัลโหล ตุ๊ลุงครับ ครับ เดือน 7 นี่อันเสียวันไหนครับตุ๊ลุง อ๋อ 3 7 11 เดือน 3 เดือน 7 เดือน 11 เสียเสาร์กับหัส เสียเสาร์ เสียเสาร์กับหัส ครับ ครับ เอาจดไว้อย่าหมดบ่ ครับผม 37 ครับลุง 3 7 11 71 ครับ 11 เนาะ ครับผม เกี๋ยง 59 เกี๋ยง 59 เสียติ๊ดกับจั๋น ติ๊ด เกี๋ยง 59 เกี๋ยง 5159 เก้า เสียติ๊ดกับจั๋น ครับผม นี่ 60 26 10 26 10 10 ครับ นี่ 60 เสียอังคารวันเดียว อังคาร อังคารวันเดียว วันเดียว 37 11 เสียเสาร์กับหัส 37 11 เสียเสาร์กับหัส 48 12 48 12 48 12 เสียศุกร์กับปุ๊ด ศุกร์ กับปุ๊ด กับวันพุธ จดไว้เหียเน่อ ครับ ตุ๊ลุงครับ ถ้าเดือน 7 นี่จะขึ้นบ้านวันไหนดีครับตุ๊ลุง เดือน 7 นี่ เอาวันเกิดเฮาว่าหั้นกำ อ๋อ ถ้าเกิดวันหยัง อ้อ สมมุติว่า สมมุติว่าเกิดวันพฤหัสนี่เหรอฮะ 5861 บริวารอายุเดชศรี แล้วเกิดวันติ๊ดอะ เอาวันติ๊ดอะ อ๋อ 37 11 เสียเสาร์กับหัสแล้วเนาะ ครับผม เอาวันติ๊ด วันติ๊ด ครับผม ขอบคุณตุ๊ลุงนะครับ โชคดีเน่อ อนุโมทนาตวย เยียะ ถูกต้องละ ถามมาเต๊อะ อันใดตี้ตุ๊ลุงตอบได้ก็ตอบไป ตอบบ่ได้ก็ตอบบ่ได้นะ เฮาก็ตึงว่าอย่างอั้นนะ มาจากเมืองลาว ผ้าขาวคาดพุง คืออะไร ฮัลโหล สวัสดีเจ้าตุ๊ลุง บ่เข้าใจ๋เดือนนะเจ้า พอดีอยู่ปากใต้มาเมือง ฮะ เดือนนะเจ้า บ่าเดือนนี้เดือน ถ้าอู้เดือนเมืองนี่เดือนอะหยังเจ้า อ๋อ เดือนเมืองเฮานี่เดือน 7 เดือนใต้เดือน 5 เดือนเมืองเฮานี่โวยไป2 เดือน อ๋อ เจ้า ถ้า พอดีน้องเปิ้นถามว่าบ่าเดือนนี้เดือนอะหยัง เลยบอกว่าเจ้าก็บ่ฮู้เรื่อง ฟังเปิ้นอู้เดือนเกี๋ยงเดือนนี้ เดือนอะหยังก็บ่ฮู้ มันมีอยู่สามอย่างนะ เจ้า เดือนมกรา กุมภา มีนานะ มีสามอย่างนะ เจ้า เดือนอ้าย ยี่ สาม สี่ มีสามอย่าง ตางเมืองเหนือเฮานี่โวยไป2 เดือน ถ้าเดือนใต้เดือน 1 นี่นะ เจ้า ก็คือฮู้แล้วว่าเดือนเหนือเฮาเนี่ยเดือน 3ละ ถ้าเดือนใต้เดือน 2 ก็คือฮู้ว่าเดือนเหนือเฮาเนี่ย เป๋นเดือน 4ละ เนี่ย แล้วก็มกรา กุมภานี่เปิ้นบ่ฮ้อง เปิ้นฮ้องเป๋นอย่างอั้นน่ะ โวยไป2 เดือน เจ้า เอา ถ้าใค่ฮู้ โวยไปเพราะอะหยังนี่ อยู่ตี้ไหนอะ อยู่บ้านเฮาเนี่ยกะ เนี่ยเจ้า อยู่เจียง ฮะ บ้านด่านแม่วางเจ้า อ๋อ ปุ้นกะ แล้วก็อยู่ นอนอยู่ข้างวัดเนี่ยตุ๊ลุงเจ้า ข้างวัดแม่วางอะ บ่ใจ้เจ้า ก็ตี้อยู่ศูนย์พัฒนาฝีมือแรงงาน อ๋อ นี่บ่ได้กะ เจ้า เอ๊ะ ใค่มาหาตุ๊ลุงสักวันจะได้อธิบายว่าเป๋นจะใด เจ้า เดือนเฮายังโวยเหลือเปิ้นไป2 เดือนเนี่ย เจ้า อธิบายตี้นี่นี่บ่ได้ มันยาว เจ้า แต่เดี๋ยวก็ไปแวะไปหานะเจ้า มาหาเต๊อะ ตุ๊ลุงจ๋ำบ่ได้ละกะ วันนั้นไปกั๋นแล้วก็ ถ้าจะได้อยู่นะ เจ้า มา แม่นอะ อัน มันโคนมันนักอะเนาะ เจ้า เข้าๆ เดี๋ยวก็แวะไปหาเนาะ เจ้า เจ้า อันนี้ก่อนเจ้า จะได้อธิบายหื้อฟัง มันงงกั๋นปะตกปะเสี้ยงอะ มันบ่ได้ฮู้ บ่าเดี่ยวนี้บ้านเฮาเดือน 7 ตางใต้เป๋นเดือน 5 น้ำผึ้งเดือน 5เนี่ย น้ำผึ้งเดือน 5 บ่าเดี่ยวนี้น้ำผึ้งก่ำลังออก บ้านเฮาเป๋นน้ำผึ้งเดือน 7 มาจากเมืองลาว ผ้าขาวคาดพุง ฮัลโหล ฮัลโหล กราบนมัสการเจ้า เอ้า ขอถามมัน ตุ๊ลุงว่า บ่ได้ลำได้ไปวัดไปขายก๋วยเตี๋ยวนี่ ก็ฟังธรรมตุ๊ลุงตึงวัน สวดมนต์ตึงวันนี่ จะได้อานิสงส์เจ้า โอ้ ได้กะ ได้กะ อานิสงส์ก็คือคุณงามความดีนั่นน่ะ ม่วนอกม่วนใจ๋ สบายอกสบายใจ๋ บ่ไปวัดก็ได้ แต่ต้องพยายามไปน่ะ ไปก็ศีลใหญ่อะเจ้า เออ ศีลใหญ่ไป อันตะ ได้อานิสงส์ เดี๋ยวนี้ไหว้พระสวดมนต์ตึงวันอะ อ๋อ ดีละ ดีละ มันเมาขายก๋วยเตี๋ยว เออ น่ากะ ชอบว่าหากิ๋นเนาะ เจ้า ขายก๋วยเตี๋ยวนี่นะ เจ้า เอาเลี้ยงร่างก๋าย เจ้า ธรรมะนี่เอาเลี้ยงตางใจ๋ ก๋านศึกษาเล่าเรียนต่างๆ เอาเลี้ยงมันสมอง เจ้า ก็ต้องกู้กั๋นไปหมดอะ เจ้า ถ้าไปมุ่งกับวัดอย่างเดียว ร่างก๋ายก็บ่ได้กิ๋นหยังละ ละมุ่งก้าสองอย่างนี้ ตางมันสมองก็บ่ฮู้หยังละ บ่ได้ฮ่ำได้เฮียน เจ้า ต้องเอากู้อย่างอะ ต้องเฮียนตวย ว่าก๋วยเตี๋ยวมันสูตรอย่างใด ลำอย่างใดบ่ลำ ต้องเฮียนตวย แล้วมาเยียะตวยอีกอะ เจ้า เอาตึงสามอย่างนะ เจ้า ขอบคุณเจ้า เออ เจ้า เจ้า อยู่บ้านโจ้เจ้า บ้านตี้ไหนล่ะ บ้านโจ้สันทรายน้อยเจ้า เออ แม่โจ้สันทรายน้อย บ้านโจ้เจ้า ฮะ มัน อารามใหม่บ้านโจ้ บ้านโจ้ เจ้า เออ ยินดีเนอะ เจ้า ครับ เจริญพร มาจากเมืองลาว ผ้าขาวคาดพุง คืออะหยังอ้อ ฮัลโหล ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ไหว้สามาแหมแล้ว เมินนั้นเฮาบ่ได้ยินหลายวันละ อ๋อ พอดี เสียงมันบ่ค่อยเข้าตี้เข้าตางตุ๊ลุง เวลาตอบปัญหามันไอ มันบ่ค่อยเข้าท่า เออ มันเข้าท่าเนาะ วันนี้ แต่ว่าตอนนี้ดีละ วันนี้ตุ๊ลุง ตุ๊ลุงว่าเสียงล้ำใสมาก็เอา เออ ใสกะ แจ่มใสชัดเจน อันนี้ก็ต้องขอขอบคุณท่านสยามภู เออ วัดสยามภู ตี้บอกยามาหื้อแล้วก็ เออ ของแหมคนนึ่งก็ป้อหนานจูเนาะ เออ อันนี้ตำหายางเปิ้น เออ ใช้ได้ทุกวันเลย เออ เจ้า ขอบคุณนักๆ เลย วันนี้น้องมีคติเล็กๆ น้อยๆ มาฝากคุณผู้ฟังตวยเนาะ เออ แหละ เปิ้นบอกว่า ตัวดีอยู่ตี้ตัวทำ ตัวต่ำอยู่ตี้ทำตั๋วแล้ว ถูกต้องอะเนาะ แล้วอธิบายให้ฟังว่า บ่มีใผทำหื้อเฮาดีได้นอกจากตั๋วเฮาเอง เออ ป้อแม่ก็ทำบ่ได้ แล้วก็ตั๋วเฮาจะต่ำ ก็คงจะเป๋นเพราะตั๋วเฮาเหมือนกั๋น เออ เพราะเฮาทำต่ำเอง เจ้า มันตั๋วเฮานั่นน่ะ เจ้า ในพุทธศาสนาเขาถึงสอนเนาะ เจ้า ตนนั่นแหละเป็นที่พึ่งของตน คนอื่นใครเล่าจะเป็นที่พึ่งได้ เจ้า เออ พอดีอู้กับตุ๊ลุงหลายวันเหมือนกั๋น เออ ก็ฟังอยู่ วันนั้นเตรียมพร ถามหาก็ได้ยินอยู่ เออ ขอบคุณนักๆ ตี้มันยังกึ๊ดเติงหาอยู่เนาะ เจ้า เจ้า หวัดดีเจ้า วันนี้จะไปหนองเขียว อ๋อ วันนี้ไปหลวงหนองเขียวเหรอ เออ วันนี้อะเจ้า เออ เจ้า โชคดีนะ ไหว้สาเจ้า เออ ม่วนเนาะ ละอ่อน ไหว้สา ไหว้สา เป๋นกำบ่าเก่าโบราณนะ ใผได้พ่องหา มาจากเมืองลาว ผ้าขาวคาดพุง ฮัลโหล ไหว้สาเจ้าตุ๊ลุง เออ อันเจ้ามีผ้าเจ็บนักนะ แต่ โอ้ ไปบ่ได้ เนี่ยได้หา เออ อยู่ไก๋ก่อ จะบ่ค่อย ใก้วัดก่อ วัดจะบ่ค่อย เจ้า เอ๊ะ เนี่ยจะได้ดีหา เนี่ยจะได้ดีหา เออ น่าจะ สักลำรถนี่แผวอ่ะ ฮะ แผวลำรถก่อ บ่ถึง บ่ถึง บ่ถึงสัก เป๋นถุงคนหลายเหมือนกั๋นเนาะ เอามาบ่ได้แต๊ เจ้า เอามาบ่ได้ รถก่อนนี้ขี่ได้ก็รถเครื่องอะ เก็บไว้หั้นก่อนบ่ มันว่างก็วันอาทิตย์อะเนาะ เออ ก๋านอะเจ้า ฮะ มันว่างก็วันอาทิตย์ ว่าไปเยียะก๋านเนี่ยค่ะ ไปเยียะก๋าน ว่างวันอาทิตย์ เจ้า เก็บไว้หั้นก่อนบ่ เก็บไว้เจ้า เอ๊ะ ถ้าจะติดต่ออย่างใดดีฮะ เออ แต่น้ำนองก็ขว้างมาหลายถุงแล้วนะ ฮะ โอ้ โอ้ น้ำนองขว้างมาหลายถุงละ เจ้า เสียดายแต๊ เนี่ยค่ะ เอ๊ะ ถ้ามันเป๋นลำรถนี่ยังแควนหน่อย มันบ่ถึงเนี่ยค่ะ เออ มันบ่ถึง ลำรถนี่ไปฮับเอา มันสิ เจ้าก็ก่ำลังจะถามหลานเขานะว่า เออ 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 ขายซอยเนาะ ถามเขาเน่อ เจ้า ถ้าได้นักๆ แล้วก็โทรมาหาตุ๊ลุงเต๊อะ เจ้า หนึ่ง เปิ้นตึงฮับตลอดเนาะ โอ้ ตลอด 24 ชั่วโมงอะ บ่ใจ้ บ่ใจ้ หมายถึงว่าเปิ้น ต๋อนนั้นตุ๊ลุงว่าวันตี้หยังเปิ้นมาเอาอย่าง เออ เอาไปละ มันมีแถมนัก เออ สาขาตุ๊ลุงนัก อ๋อ ตางเหนือก็มี ใต้ก็มี ตางตะวันออกก็มี ตางตะวันตกก็มี เจ้า เจ้า เออ แล้วก็ตุ๊เจ้าตี้เปิ้นไปอยู่ดอยน่ะ เปิ้นตึงติดต่อมา อ๋อ เออ เจ้า ตุ๊เจ้าวัดโสดาน่ะ เจ้า โอ้ เปิ้นออกไปเป๋นออกอาสรม เป๋นวัดอยู่บนดอยปู้น ไปสอนจาวเขา เจ้า เออ สอนหนังสือพ่อง สอน เอาไปตางนั้นอีก เอาไปตุ๊ลุงเนาะ เออ ตุ๊ลุง ก็มันนักก็จะเอารถไปฮับเอาก็ได้ มันบ่นักเต้าใดก็น้ำมันแปง ฮะ มันก็บ่นักแล้ว นักอะ น่าฟังแล้วฟังเบื่อ นะฮะ ไปเบื่อ จวนลูกจวนหลานเน่อ เจ้า เจ้า จวนลูกจวนหลาน เจ้า ให้มันปอไปปะไปเอา ก็มาอั้นก็เอามาส่งตุ๊ลุงก็ได้ เจ้า ส่งเนี่ยมันง่ายกว่า ส่งง่ายกว่าเนาะ มาเวลาใดก็ได้ แต่มันบ่ค่อยว่างนะจ๊ะ น่าจะมันว่าง วันตี้น้องมีก๋านบ้านเนี่ย เออ หยุดปี๋ใหม่หื้อหลายวัน หื้อได้ฮอมไว้นี่นะ เนาะ เจ้า วันตี้ 13 ตุ๊ลุงจะอันสืบจะต๋าตั๋วเก่านะ เจ้า ใผมาได้ก็เอามาตวยเต๊อะ วันโลก็ว่าง ถ้ามี 13 นะ วันสังขารล่องนะ เออ สืบจะต๋าอย่างตุ๊ลุงคำเนี่ยนะ สมคอยอะ เจ้า เจ้า สืบจะต๋าใหญ่ เลี้ยงเพลตุ๊เจ้า 100 ป๋าย เจ้า เอาไว้ อันนี้เอาไว้นะเจ้า ไว้นี่นะเจ้า เจ้า โชคดีนะ เจ้า ไหว้สา ม่วนแต๊ๆ นะ กำว่าไหว้สา ไหว้สานะ กิ๋นอกกิ๋นใจ๋ตุ๊เจ้า ฮัลโหล ฮัลโหล ครับ สวัสดีครับตุ๊ลุงครับ เออ เออ อ๋อ แล้วกราบนมัสการครับ เออ เออ ครับ โอ้ ผมฟังตลอดเด้อตุ๊ลุง เออ น่ะ อยู่ทุ่งเสี้ยวเพ่ โอ้ ทุ่งเสี้ยวปู้น ครับผม เออ ผมจะโทรหาตุ๊ลุงบ่ค่อยติดนะ บ่ค่อยติดเนาะ คนตางเปิ้น ลูกศิษย์หลาย เออ โอ้ กำเก่านี่ม่วนครับ เออ เออ โอ้ เฮาสืบ เออ ผมก็เป๋นโฆษกโรงงานอย่างเงี้ยครับ เออ เออ โอ้ โอ้ ค่อยไปหาตุ๊ลุงเหมือนกั๋นนะ เออ อันอยู่แม่ริมเนี่ยครับ อยู่แม่ริม อยู่วัดโสภณารามเนี่ย อ๋อ กิโล 10 เน่อ กิโล 10 ถ้าจะไปนี่ก็ต้องโทรหาเนาะ อ๋อ ตางขวามือเด้อ กิโลอยู่ตาง เบอร์โทรวัดเบอร์หยังครับ ของวัดนี่ 121 121 100 100 ครับ 100 121100 เออ 053 เนาะครับ เออ 053 เออ ถ้าจะไปหาตุ๊ลุง เออ จะโทรหา แล้วก็ในห้องตุ๊ลุงนี่ 121222 อ๋อ 121 2222 22 นะครับ เออ ตองสอง เออ เป๋นเจ๊หวยเนาะ เออ ใช่ โอ้ ตุ๊ลุงอู้ม่วนครับ นั่นแหละ ฟังตุ๊ลุงมาตลอด เอาไปเปิดงานพวกเรา โอ้ ผมลงงานศพงานไหนอะ เออ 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 ติดไฟนะครับ เออ บุญส่งซาวนะครับ เออ เออ บุญส่งซาว ครับ เป๋นโฆษกเลยกะ เป๋นโฆษก โอ้ ได้พ่อง เสียงดีลูกเนี่ย ฮะ เสียงดีเนาะ จง จง จงอะ ถ้าอู้ไมค์เสียงก็ม่วนน่ะ เสียง อู้เล่นได้นะครับ เสียงมีเสน่ห์ลูกเนี่ย เอ๊ะ คุณพิสมัยนะ ผมฟังตลอดนะครับ เออ คนม่วนดีเนาะ เออ เสียงม่วนนะ ครับผม เสียงแปลกกว่าคนอื่น เป๋นครูอะครับ เออ เป๋นละอ่อนอยู่บ้านนั่นน่ะ อ๋อ เปิ้นสนใจ๋ธรรมะธัมโม โอ้ ดี ผมก็ เกย สนใจ๋ ผมส่งตุ๊เจ้าทุกวันนะครับเนี่ย เออ เกยตุ๊เจ้าดี ส่งตุ๊เจ้าทุ่งเสี้ยวครับ เป๋นสำนักสงฆ์ อ๋อ เบอร์คุณพิสมัยนี่เบอร์หยังครับ บ่ฮู้เน่อ เออ เออ ใช่ อันใดก็ เออ เออ อ๋อ อยู่ใก้บ้านนะครับ เออ อยู่ มันคนละต๋ำบล อ๋อ ของตุ๊ลุงนี่ ดีครับ ของตุ๊ลุงนี่ดอนแก้ว ดอนแก้ว ของเปิ้นนี่เหมืองแก้ว แก้วเหมือนกั๋นนะ ครับผม ดอนกับเหมือง ตุ๊ลุงครับ ครับ เป๋นแม่พระเจ้าอย่างผมลงหมดละ งานศพงานอย่างนี้นะ นั่นแหละ ต๋ามใก้บ้านนี่ร่วมทำบุญกั๋นไปอะนะ เออ แล้วแต่เปิ้นจะใส่ซอง เออ มีปัจจัยนะ เดีย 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 จ้วยวัดจ้วยวา ถ้าจะไม่เอาหาตุ๊ลุงนี่ก็โทรหาเนาะ เออ โทรหากั๋น วันนี้บ่ได้อยู่ครับ เออ วันนี้ต๋อนเจ๊าบ่อยู่ อ๋อ ต๋อนบ่ายอยู่ อ๋อ แล้วผ้าตี้ว่านะ ผมพอดีผมได้ยินสันป่าคอยเนี่ย เออ มันหนักว่ะ ก็เปิ้นบ่หนักเต้าใดยังว่านะ อ๋อ บอกหื้อปอดีเนี่ย นึกว่าหนักเลย ถ้าเผื่อได้ไปจะไปแหว่เอาเอง เออ ข้าได้เหรอ ฮะ ข้าได้เหรอ เออ ไปได้ ผม ไปแหว่ เอาไปหื้อตุ๊ลุงนะกะ เออ แหว่หื้อตุ๊ลุง เออ เออ แต๊เนาะ เออ บ้านอยู่ตั๊ดใดบ่ฮู้ ผมอยู่ทุ่งเสี้ยวแหว่ เบอร์โทรป้าหยาน ถ้าอย่างใดก็ เออ เออ ไปได้ติดต่อเปิ้นน่ะ เออ เอามาส่งหื้อตุ๊ลุงเนาะ ครับผม เออ ตุ๊ลุงบ่อยู่เนาะวันนี้เนาะ วันนี้ต๋อนเจ๊าบ่อยู่ อยู่ต๋อนบ่ายมันก่อน อ๋อ ถ้าจะไปผมจะโทรหา เออ แล้วก็เบอร์ตี้เปิ้นแท่นั้นเปิ้นอยู่วันติ๊ดนะครับ เปิ้นอยู่วันติ๊ด อ๋อ เบอร์หยังบ่ฮู้ เปิ้นบ่ได้บอกหื้อ เอาละครับ ครับ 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 โชคดี โชคดี มาจากเมืองลาว ผ้าขาวปาดพุง ใผตอบได้ตอบเน่อ ฮัลโหล ฮัลโหล ไหว้สาเจ้าลุง เออ ว่า เออ ไหว้สา อ้าว ดี ดี ม่วน เจ้า ตุ๊ลุงสอนดีขนาดเนาะ อ๋อ อั้นกา ขนาดเจ้า เออ จ๋ำได้ก่อ จ๋ำได้เจ้า เออ เข้าใจ๋เนาะ เจ้า ยินดีเน่อ เข้าใจ๋นะ เจ้า เออ เออ อันอยู่ไก๋ก่อนี่ อยู่ละปูนเจ้า โอ้ บ้านหยังนี่ บ้านล่องเจ้า หนองเต่า ตุ๊ลุงเกยมาก่อ อ๋อ หนองเต่าไปก่า เจ้า โอ้ บ้านล่อง หนองเต่า ตี้เข้าต้าจันนั่นนะ เจ้า เออ เข้าไปก่า วัดอันนั้นน่ะ พระครูพิธานน่ะ เออ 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 วันตี้ 13 นี่เปิ้นก็จะยกจ้อฟ้า อ๋อ มีงานแหละ เจ้า โอ้ ดัง ได้ยินเสียงปุ้นแต๊ เจ้า เออ แปลวหนองเต่าปุ้น เจ้า เออ ไหว้สาเน่อตุ๊ลุง เจ้า เจ้า บุญฮักษาเน่อ เจ้า ฟังตึงวันเน่อ เจ้า ฟังตึงวันเต๊อะ มาจากเมืองลาว ผ้าขาวคาดพุง อะหยังอ้อ ฮัลโหล ฮัลโหล ไหว้สาเจ้าตุ๊ป้อเจ้า เออ ไหว้สา เออ เจ้า อันจะตอบปัญหาตุ๊ป้อเจ้า ตอบว่าไง มันคือผักหนองก่อเจ้า ฮะ ผักหนองกับผักกระเฉดแม่นก่อเจ้า เออ เออ ผัก แม่นน่ะเหรอ แม่นก่อเจ้า เออ อ๋อ โอ้ ไปเกิดใจ๋ได้ไงอะ ก็มันแบบประชุมอะ เดาๆ เอาได้เจ้า วันนี้ข้าเจ้าหยุด ข้าเจ้าจะซอกข้าวหื้อตุ๊ป้อนะ เออ เอามาหื้ออยู่ก่า เจ้า มีอยู่ มีอยู่หลายกระสอบอยู่ โอ้ เพราะว่ามาแต่ทำงาน เวลาซักมันบ่มีเนาะ เออ จะเอาไปบ่หมดบ่ไหม้มันก็จะบ่ดีอะ น่ากะ บ่ได้ ซักหื้อมันหอมๆ ซักหอมๆ หื้อมันเรียบร้อยแล้วก็ไปเนาะ เออ เออ จะหื้อก่อนวันเกิดนะเจ้า เออ เนาะ เอามาเต๊อะ ถ้าอย่างเจ้า ข้าเจ้าบ่รบกวนแล้วเจ้า กราบไหว้สาเจ้า ยินดีนะ เจ้า บุญฮักษา มาจากเมืองลาว ผ้าขาวคาดพุงคือผักกระเฉด หรือบ้านเฮาว่าผักกระเฉดกับผักหนองเนี่ย มันคนไทยว่าอย่าง คนเมืองว่าอย่าง ผักกระเฉด ผักหนอง ฟักทอง ฟักแก้ว เขี้ยวเป๋นฟัน ขันเป๋นสลุง กระบุงเป๋นเปียด หน้าเกลียดก็หน้าจังเนี่ย ตั้งแป๋ว่ายอง มองก็ว่าผ่อ เฮ้ มันว่าเหมือนกั๋น อ้าว ใผมีหยัง 7 โมงแล้วเน่อ กั๋นเดียวตุ๊ลุงจะยั้งละ ถ้าใผบ่มี ตุ๊ลุงจะถามเน่อ ถ้ามีก็โทรมาเต๊อะ 121058 อ้าว โอเค โอเค ฮัลโหล นมัสก๋านเจ้า โอ้ น้องป๊อปเหรอ บ่ใจ้เจ้า โอ้ นี่ น้องหมูเจ้า น้องหมูคนใหญ่บ่ใจ้ น้อง ไหว้สาเน่อตุ๊ลุง เออ ตะคืนนี้ฟัง10 โมงอะ ฟังตุ๊ลุงอันเทศน์ตุ๊จกอะ อั้นกา เจ้า เออ เปิ้นเอาออกปุ้น สถานีวัดฝายหินปุ้น เจ้า บ่ใจ้สถานีตุ๊ลุง โอ้ ม่วนดีลูก นั่นแหละ ตุ๊ลุงบ่ทักกะใส่กาบ่เน่อ มันอิด ตุ๊ลุงบรรยายเอาเน่อ เบิดเอาเถอะเน่อ นั่นกา เจ้า เอ็นดู เอ็นดูตุ๊ลุง มันใส่กาบแล้วมันอิดนะ อ๋อ ต๋อนนั้นมันหนุ่มอยู่ลูก เปิ้นเอาเทปจ้ะ อ๋อ บ่ใจ้ บ่ใจ้อันเสียงแต๊ บ่เดียวใส่ เดียวใส่บ่ได้ละ ตะคืนนี้เถิงตี้ว่าจะไปอันฮับตานนะกะ ไปโดนหมาไล่เจาะไล่จ่องนะกะ ไปจบไปอะ ม่วน เออ 10 โมงอะเจ้า เออ จะไปขอเจ้าจารีกับกัณหาน่ะ เจ้า เออ ตุ๊ลุง ให้ฟังต่อแถมน่ะ ตุ๊ลุงบ่ได้ฟังสักกำ หลับเลยอะ เออ ไปขอตังวัดผาหินปุ้นกะ ขอหื้อเปิ้นต่อ อ๋อ วัดผาหินกะ วัดผาหินขอหื้อเปิ้นต่อ มันว่าจะได้หมา32 ตั๋วกะ เจ้า เออ มีจื้อเนาะ เจ้า เออ ได้ยินก่อเหรอนี่ ได้ยินกะ ตั๋วนึ่งจื้อว่าไฟเดือนห้า ตั๋วนึ่งจื้อว่าฟ้าเดือนหกเอี้ย เจ้า เออ เอาอยู่หนองหมูปุ้น เจ้า เออ หนองหมูละปูนนะ หนองหมูละปูนเนาะ เจ้า ครูบาตา พระครู เจ้า เออ โอ้ ตุ๊ลุงก็เคารพนับถือเปิ้นแต๊นะ เจ้า อัน เออ แผนของอันเนี่ย เณรน้อยนะกะ บวชฤดูร้อนกะ เจ้า เออ นักกว่า อันวันตี้ 7 นี่ เอ๊ะ ตี้โตน 20 บาท โอ้ หลุดไปเหียแล้ว หลุดไปเหียแล้วเฮ้ย เออ ขอความสุขความเจริญ เอ้า วันนี้อยู่ยังแควนเนี่ย บ่ไปโรงยา ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า เออ ตะคืนตี้อันเต้าเปิ้นฟังหั้นเป๋นเทปของตี้ป่าจ๊าลิงห้าเจ้าตุ๊ลุง เออ อันกะ เจ้า เออ ตะคืนนั้นก็ฟังอยู่เหรอ เออ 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 ก็ตึงม่วนเหมือนเดิมนะ เออ ขนาดเคยฟังมาแล้วนะ เปิ้นอัดเอาไว้ อัดเอาไว้ เออ อันนี้บ่ยากค่ะ ถ้าเปิ้นอยากฟังจริงๆ นี่ขอไปตี้วัดฝายหินก็ได้ เออ เนาะ เจ้า เออ ตึงซีดีหื้อฟังเลย เออ ได้ฟังตลอดม้วนเลย อ๋อ เจ้า แม่ออกบ้านหนองหมูเน่อ ถ้าใครได้ยินเต็มตี้ไปขอซีดีกับเปิ้นเน่อ ตี้วัดฝายหิน จ๋ำเบอร์ไว้ก็แล้วกั๋น จ๋ำเบอร์ไว้ 226 058 226 058 แล้วก็ 943691 เออ เปิ้นจะจ๋ำบ่ได้กะ เนาะ เออ เปิ้นคงจะจ๋ำได้อะเจ้า เจ้า เจ้า ยินดีเน่อ เจ้า เออ ยินดีเน่อ เออ ประเดี๋ยวนี้มัน 7 โมงแล้วเน่อ เนาะ ต๋ามกติกา เอาแถม ฮัลโหล ฮัลโหล เออ ตุ๊ลุงเจ้า เออ เฮ้อ เฮ้อ เปิ้นดังเนาะ ฮะ เปิ้นดังเนาะ เฮ้ย เฮ้อ เปิ้นดังอะ ตุ๊ลุง ตุ๊ลุงก็ดังแต๊เนาะ ตุ๊ลุง เออ เนาะ ม่วนเนาะ เฮ้อ เฮ้อ ม่วนแต๊เนาะ ตุ๊ลุงเหรอ เออ เออ ปาฮักษาไว้เน่อ จะไปย้างเน่อ เจ้า เฮ้อ เฮ้อ นะ โอ้ ตุ๊ลุง ฮะ เป๋นไง มันม่วน อันกะ เออ มันได้ยินเหมือนน่ะ เออ เฮ้อ เฮ้อ อย่า เจอเจ้าตุ๊ลุง ตุ๊ลุงเป๋นคนดังลูก ไว้ เขาว่าตุ๊ลุงดังนี่เหรอ ว่า ก็ว่าอะหยังดังนี่ ตุ๊ลุงดังอะ เปิ้นฟังกู้ตี้กู้ตางอันก่อ เออ แต่ก่อนตุ๊ลุง เจ้า พวกตุ๊ลุงในบ้านพระเจ้านี่เน่อ ฮู้ เจ้า เอาลูกไหนมา ฮู้เมื่อหนุ่มๆ อะ เออ ก็เมื่อได้เมื่อหั้นแล้วตี้ตุ๊ลุงมีอันหยังหั้นแล้ว ฮับหยังเนาแล้ว อ๋อ ฮับก๋านตั้งเจ้าหน้าอำเภอ เจ้า เออ เจ้าคณะอำเภอนะ อ๋อ ไปซื้อเอากะ เปิ้นแจกกะ อ๋อ เจ้า เปิ้นแจก เจ้าตุ๊ลุงเจ้า เออ โอ้ ดีกะ อันก่อ เจ้า เอาไว้ไหว้ภาษาเน่อ เจ้า ไหว้เต๊อะ มันตึงได้บุญเฮา ไม่เป๋นหยังตุ๊ลุง มันตึง จื้อทองโล นั่นแหละ ทองแปงหนุ่มเดียว นั่นแหละ บาทหมื่นด้วยเหรอ 10,400 กะ เจ้า เฮ้อ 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 ตุ๊ลุงก็ดังเนาะ เออ บ่ดัง บ่ดัง ดังกะ บ่ต้องก๋านดัง เปิ้นฟังทั่วสารทิศอะ ตุ๊ลุงกะ แม่นน่ะ เปิ้นฟังหลายจ้ะลูก ฟังม่วนก่อยเต๊อะอ่ะ ม่วนกะตุ๊ลุง เออ ม่วนดีเนาะ ก่อนว่าแม่สาหลวงม่วนกว่าตี้อื่นก็ม่วนหมดอะ เจ้า ตุ๊ลุง เจ้า แต๊ได้เล่นได้ตุ๊ลุงเนาะ ฮะ เอาตึงสองอย่างอะ เจ้า ตึงแต๊ตึงเล่นอะ เจ้า แต๊ก็ได้ เมื่อแต๊ก็แต๊ เมื่อเล่นก็เล่นนะ ตุ๊ลุงเนาะ น่ากะ เจ้า ก็อย่างว่านะ ชีวิตอย่างตี้ตุ๊ลุงว่านะกะ เจ้า เหมือนน้ำค้างอะ เจ้า ไปเอาหยังไปแต๊เป๋นว่ากับมัน เจ้า กำเดียวก็ตกละเนาะ เจ้า ม่วนเหียพ่อง เข่งเหียพ่อง เคียดบ่ดีวะตุ๊ลุงวะ โอ้ เคียดบ่ดี เจ้า บ่เคียดบ่ดี บ่มีประโยชน์ เจ้า อายุสั้นบ่เนาะ เจ้า เออ เจ้า กิ๋นข้าวไงล่ะ กิ๋นแล้วเจ้า เออ ตุ๊ลุงเจ้า เจ้า บ่รบกวนตุ๊ลุงแล้วเจ้า หมดเวลาแล้วเนาะ หมดเวลาแล้วเนาะ เจ้า เออ หวัดดี เอาละเนาะ ขอแสดงความยินดีกับกู้คู่กู้คนเน่อ เอาแถม เอาแถม แต๊ก็ได้ เล่นก็ได้ ฮัลโหล สวัสดีเจ้า เออ ตุ๊ลุงเจ้า วันตี้ 13 นี่วันเกิดตุ๊ลุงแม่นก่อเจ้า แม่นละ เกิดวันสังขารล่อง เจ้า น้องใค่ตั้ง เปิ้นมีโฮงทานก่อค่ะ มี มี โอ้ อย่างนี้ได้ เอา น้องใค่เอาน้ำไปร่วมอะเจ้า โอ้ น้ำก็ได้ ข้าวก็ได้ เจ้า โอ้ ยินดีเน่อ เจ้า ตานน้ำเป๋นเศรษฐี เออ ปันเป๋นเศรษฐีเว้ย เจ้า แล้วตุ๊ลุงแล้วมีก๋านไปจองก่อค่ะ เขาว่าอย่างใดฮะ ฮะ ได้ไปจองก่อค่ะ ไปจองตี้เนี่ยเจ้า บ่จอง บ่จอง อ๋อ เอามาเต๊อะ ไปกี่โมงค่ะ กรรมก๋านตึงมีตั้งแต่ 8 โมง 9 โมงเนี่ย อ๋อ โอ้ เอาน้ำแข็ง น้ำเย็นเนาะ เจ้า โอ้ ดีแต๊ๆ เนาะ เออ อันน้องฟังตุ๊ลุงตึงวันเลยนะเจ้า น่ะ อ๋อ ฟังจากหลังมอแม่โจ้นะคะ โอ้ ปู๊นก่อน เจ้า มหาวิทยาลัยแม่โจ้ปู๊นก่อน เจ้า หลังมอแม่โจ้แท้เจ้า บ้านหยังน่ะ บ้านปงค่ะ บ้านปง ค่ะ ใก้กับเกษตรน่ะเนาะ เจ้า เออ ใก้ๆ กั๋นค่ะ วัดเกษตรนั่นน่ะ เจ้า เออ แล้วเปิ้นมีสืบสะต๋ากี่โมงกะค่ะตุ๊ลุง เออ 9 โมงเริ่มสืบสะต๋าละ 9 โมงครึ่งเนี่ย เจ้า เออ ตุ๊เจ้า 100 ป๋ายก่อน เจ้า โอ้ มาดีๆ ได้เลี้ยงตุ๊เจ้า เลี้ยงจาวบ้านตวย เจ้า มีโรงทานตวย เจ้า จวนกั๋นก่อเน่อ เจ้า จวนกั๋นหลายๆ มาหลายๆ มานักๆ ค่ะ เอาข้าวมาตวยพ่องก่ะ เจ้า ได้ค่ะ กิ๋นกั๋นน้ำ บ่ได้กิ๋นข้าว ก็ได้จะเป๋นปี๋นะ เจ้า พอดีน้องปรึกษาตี้ประธานบริษัท ประธานก็จะไปจ้วยตวยนะ โอ้ นั่นแหละ บริษัทอาซีบูนะคะ เออ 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 อั้นก่ะ เจ้า โอ้ สินค้าโอท็อปเจ้า สินค้าโอท็อป เจ้า โอ้ ยินดีแต๊ๆ เจ้า เออ เออ อั้นบ่รบกวนตุ๊ลุงแล้ว เออ เออ บุญฮักษาเน่อ ค่ะ ขอบคุณค่ะ เออ หวัดดี ขอแสดงความยินดีกับกู้คนกู้คนเน่อ อายุมั่นยืนยาว มาก้าขึ้น มีโจคมีลาภ ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนนะเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์